ใดมาใดมาใดมาใด มาเด้อมาเด้อมาเด้อ พี่น้องเอ๋ย เนื่องจากว่าบ่สำบายมาเป็นเวลานานเติบเนาะ โดนเติบ 2 อาทิตย์จ้าพี่น้อง เสียงหาแต่เริ่มกลับมาจ้า เสียงมาแล้วก็มาพากย์คลิปเลยจ้าพี่น้อง มื้อนี้ก็อยากกินอิหยังแซ่บๆเลยจ้า ผู้บ่าวทรงโจรเฮาก็จัดให้เลยจ้า เฮาบ่ค่อยสำบายเนาะ เพิ่นก็เอาอกเอาใจจักหน่อย เพิ่นก็สิซื้ออันดอกผักหอมแบ่งมาจ้าพี่น้อง มื้อนี้ก็สิผัดใส่หมูใส่ไข่ เพิ่นว่าสิเฮ็ดเมนูเพื่อสุขภาพให้กิน เนื่องจากว่ากินของบ่มีประโยชน์มาหลายมื้อแล้ว เพิ่นว่า จัดไปเลยค่ะ เฮาก็นั่งถ่ายคลิปอย่างเดียวเนาะ เพราะว่าช่วงนี้เฮาก็เป็นเมื่อยๆ ขี้คร้านจั่งใดบุ เพราะว่าเฮาก็เป็นไข้เป็นหวัดจั่งใดแบบ บ่เป็นตาอยู่บ่ส่วงแหมพี่น้อง หลังจากนั้นเราก็ซอยหมูเลยนะจ้า เป็นตอนน้อยๆ บางๆ เพราะว่าสิเอาไปผัดจ้า บ่ได้เฮ็ดตอนใหญ่ มันสินานสุกโพด บ่าวทรงโจรอยู่ในโหมดคิตตี้ของเฮานี่ก็ใจดีเป็นพิเศษพิเศษจ้าพี่น้องจ้า หน้าก็มีหนวด แต่ว่าอยู่ในโหมดคิตตี้จ้า น่ารักตะมุตะมิ เห็นหน้าโหดๆ จั่งซี้ก็ใจดีอยู่เนาะจ้า อันนี้ก็สิเป็นดอกผัก เฮาก็เอาไปล้าง เฮาก็ซอยอยู่ เฮาซอยล้างผัก แล้วเฮาก็สิมานั่งถ่ากินค่ะ เพราะว่าเฮาเมื่อยแฮงอีหลี เป็นไอรอบนี้นานเซานานเซาพี่น้อง เสียงก็หายไป 2 มื้อบ่มีเสียงเลย เว้าบ่รู้เรื่องเลย บ่มีเสียงเลย แบบทรมาน เป็นหวัดรอบนี้แบบ อู้ย บ่ม่วนในคิงคัก โดบวิตามินซีก็กินจนเมื่อยกินแล้ว จักสิกินจั่งใด แบบบ่เคยเป็นหวัดโดนปานนี้จักเทื่อ รอบนี้นี่ โอ้ หนักเติบอยู่ค่ะพี่น้อง ทั้งไอ ทั้งเป็นหวัด ทั้งไข้ ทั้งอิหยัง แบบ กินอิหยังก็บ่ค่อยแซ่บเลยอะ ตอนนี้เฮาก็ลงมือแล้วเนาะค่ะพี่น้องค่ะ ซอยหมูไปก่อน ซอยเป็นตอนน้อยๆ บางๆ แล้วก็สิมา หมูเฮาก็บ่ได้เอาหลายดอก เพราะว่าเฮาเฮ็ดกินสองเทื่อเนาะจ้า บ่ได้อันเฮ็ดมื้อนี้ก็สิกินมื้ออื่นเช้านำจ้าพี่น้อง บ่ได้กิน เพราะว่าเฮ็ดไว้หลายมันก็อุ่นหลายเทื่อมันสิบ่แซ่บเนาะจ้า เฮ็ดมื้อแลงก็กินยามมื้อแลง กินยามมื้อเช้าแล้วก็พอจ้าพี่น้องจ้า ตั้งกระทะใส่เตาแก๊สเลยเนาะจ้า เทน้ำมันพืชลงไปค่ะพี่น้องค่ะ อันนี้ก็สิเป็นบักพริกกับกระเทียมเนาะจ้า เฮาตำเอาลงไปผัดให้มันหอมหอมในกระทะจ้าพี่น้อง คนไปคนมาอย่าให้มันไหม้เด้อจ้า บ่ต้องใส่ไฟแฮงค่ะ แล้วเฮาก็สิเทหมูเฮาลงไป หลังจากที่เฮาเจียวพริกกับกระเทียมให้มันหอมแล้วเนาะจ้า เฮาก็เทหมูของเฮานั้นลงไปค่ะ แล้วก็ใส่น้ำปลาจักหน่อย แล้วก็คนไปคนมาจ้า ให้หมูมันสุกจ้า หน้าตาก็เริ่มสิสุกแล้ว เฮาก็สิใส่ผักที่เฮาเตรียมไว้ลงไปเลยจ้า ดอกผักหอมแบ่งเนาะจ้าพี่น้องจ้า มันสิเป็นรสชาติแบบหวานอำรำจักหน่อยเนาะค่ะ เพราะว่าผักอันนี้เอาไปนึ่งก็แซ่บเด้จ้า ลองเบิ่งเด้อค่ะ แต่ว่าส่วนโตแล้วมีนาก็มักกินอยู่ค่ะ แต่ว่าบ่ค่อยได้เฮ็ดผัด ส่วนมากสิเอามานึ่งกิน นึ่งหรือว่าเอาไปแกงอ่อมก็แซ่บจ้า แล้วแต่ผู้มัก ผักอันนี้เฮ็ดได้หลายเมนูจ้า แล้วแต่ผู้มัก